세계에서 면적이 가장 좁은 나라 5곳은 다음과 같습니다. 바티칸 시국. 바티칸 시국은 세계에서 가장 면적이 작은 독립국가로 넓이는 약 0.44km입니다. 바티칸 시국은 로마 카톨릭 교회의 중심지이자 교황의 거처로 잘 알려져 있습니다. 모나코. 모나코는 프랑스와 이탈리아 사이의 지중해 연안에 위치한 독립국가로 넓이는 약 2km 제곱입니다. 모나코는 세계에서 인구 밀도가 가장 높은 국가 중 하나로도 알려져 있습니다. 나우루. 나우루는 태평양에 위치한 섬나라로 넓이는 약 21km입니다. 나우루는 세계에서 가장 면적이 작은 섬나라 중 하나입니다. 투발루. 투발루는 태평양에 위치한 섬나라로 넓이는 약 26km입니다. 투발루도 세계에서 가장 면적이 작은 나라 중 하나입니다. 산마리노. 산마리노는 이탈리아의 일부로 넓이는 약 61km입니다. 산마리노는 세계에서 가장 오래된 공화국 중 하나이며 면적이 매우 작은 국가로